ইয়ারি, এ রে রে রে। গেছে গি রেবো, বাক্কা মাছ বার অই গেছে গি রেবো। ইস, ইস, ইস। ইয়া, অর্ধেক মাছ বার অই গেছে গি রেবো। হায়, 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 হায় রে। ইস। কিন্তু করার নাই, তোমার ভাগ্যত নাই। তোরে নু কই বালতি আনতে আর অনো কইছিলাম, মগ নু কইছিলাম। এ, কিতা আনছো? আহারে, ও কষ্ট লাগছে রে, ও। ওরে কইলাম বালতি আনতে আর মগ আনতে। ধর, ধর, ধর। ও, অনো ধর, অনো ধর, অনো ধর, মেলাইয়া ধর। মেলাইয়া ধর। মাছ তো কত মাছ বার অই গেছে তোর লাগি। কইছি বালতি আর মগ লই আইতা আনতে। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমারে দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আছি আমরা উসমানীনগর বৃহত্তর একটা হাওর, এটার নাম হইল গিয়া উড়িবিল। উড়িবিল যেটার নামে পরিচিত, আপনারা সবাই জানেন। সে আরও আইছি মাছ, আমার কিছু ভাইয়াইন্তে মাছ মাররা, সেগুলা তুলে ধরার লাগি বা আপনারা দেখানির লাগি। তো আমরা এখন দেখমু যে এটা জালর নাম কিতা? এটা জালর নাম সিটকি জাল। সব বলে জালর নাম আমি জানি না, এর লাগি সিটকি জাল। দেখরা ওই দেখো, তো সিটকি জাল আমরা কিছু তাইন মাছ মাররা, মখা মাছ যেগুলা, বড় মাছ আয়নি, খালি মখা মাছ আয়। সো মখা মাছ দেখবা এখন। পরবর্তী ভিডিও উড়িবিলো কিছু বড় মাছও মারইন অনেক ভাইয়াইন্তে, সেগুলা ভিডিও দেখবা। সো লগে থাকবা, উড়িবিলর ভিডিও মিস করবা না, কারণ যেহেতু এটা লোকাল একটা হাওর, আর ইনো টাটকা মাছ পাওয়া যায়। সো আশা করি আমার লগে থাকবা, আমার চ্যানেলে একটা কমেন্ট করিয়া সাবস্ক্রাইব করবা, আর লাইক দিয়া ভিডিও শেয়ার করার চেষ্টা করবা। সো ভালা থাকউক্কা, আর দেখউক্কা উড়িবিলর যে মখা মাছ মারার দৃশ্য। ভাই, নাম কিতা বা? জি? নাম কিতা? আমার নাম করিম মিয়া। করিম মিয়া। বাড়ি কুনো? বাড়ি উমরপুর। উমরপুর। কুনবেলা আইছো? ওই হালে আইছি। কত সময়? আধা ঘন্টা অইবো? না, আধা ঘন্টা, 15 মিনিট। 10-15 মিনিট, ও। দেখলাম তো কয়টা টান দিলে খালি মখা মাছ অয়, ফুটি আয় না। আচ্ছা, আমরা অপেক্ষা করি, একটা খেয়েও দেখমু আমরা। অখন না, পরে দেও, একটু আগে দিছো। আগে দেখো মাছ আয় আমার। বাম্পার, ও আইছে মনে করো। এই আইছে, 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 আইছে। দেখছো নি? আমার ক্যামেরা খাড়া করতেও। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ঠিক আছে। এই খাও আমার। বুঝছো নি? আমি আইতেছি মাছ কিলা আইছে। কোনটা আনছি না, বুঝছেন? বুঝছি, বুঝছি। মাশাআল্লাহ, মাশাআল্লাহ। আমি জালো ধরলাম। তা ডেগে টানিতে আবার খোলই। আনরো, বালতি আনরো। বালতি লাগবো, ঠিক আছে। আইবো, আইবো। শুনিবা? আল্লাহ ভরসা। আমরা লগে আছি। আচ্ছা, আইবো। আসলে ভিউয়ার্স, মাছ মারা বহুত কষ্ট এবং ধৈর্য। ঠিক আমরা বাইরে দিকে ধৈর্য কতটুকু আছে, বা মাছ না আইলে যেন কিতা করো। আচ্ছা, মনে করো এখন টান দিলে আধা ঘন্টা পর তো বাড়ছিয়ে দেওয়া লাগে। হ্যাঁ। এখন টান দিলে, টান দেওয়ার পরে মাছ আইলো না, তখন কিলা লাগে? না, অসুবিধা কোনো খারাপ টারাপ লাগে না, এমনি সুন্দর মাছ মারা হইলো সুন্দর ভাই। এই মাছ না আইলে রাগ উঠে না? না, না, রাগ উঠে না। এখন আছে জালুল ভাঙ্গিলে? না, ইলা অইবো নি। মাছ ইলা মারা সুন্দর। শিকার করো নি, শিকারও যাও নি? শিকার করি। আমি বোয়ালের বড়ি ভাই। বোয়ালের বড়ি বা? পাও নি বোয়াল? বোয়াল আমি ডেইলি একটা, দুইটা, তিনটা, চারটা, 10টা, 12টা মারছি ভাই। কোন আওরো মারো এটা? ও তো ইখান ইয়াউরই মারি। নাও দিকে মারো নি? না, নাও লাগে না, এমনি আমি পাইমু। ও তো সন্ধ্যা বাদে পাইমু পচার বড়ি। ও, তো এটা তো রাতকে ক্যামেরা করা যাইতো না। না, সন্ধ্যা বাদে আমি পাই বড়ি। না, ফুটি এগুলো তো না, এগুলো কান্দার মাঝে খায়। ও। তে প্রতিদিন গোয়াল টোয়াল মাররায়? অয়। ঠিক আছে, আচ্ছা, মারো, লাস্ট টান দেখি লইতো। ওই দেখা যাক। লাস্ট টান দেখি আমরা। দেখো তুমি কিতা করতে। তো দু আইছে, আইছে, আল্লাহ ভরসা। ওই, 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 ওই। শুনি। সালাম না, আমি আইতেও। মাশাআল্লাহ, মাশাআল্লাহ। কপাল বালা রইবো। তো। ধরছি আমি, তুই মাছ তো হারাইয়া। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। কিলা বুঝো ইতা? ও আচ্ছা, আচ্ছা। তে আগর থাকি এখন কিছু কম আইছে। হ্যাঁ। আগে আইছে চাইর মুঠ, এখন আইছে দুই মুঠ। হয়, আগে চাইরটা, এখন দুইটা। আইবো, আইবো, আরো আইবো। ডেইলি আওনি ন? না, এটা আরেকজন জাল তো আছে, ওই আমি কইতে আর কত সময় বাইরে দিই। ভালা করছো। জাল নু লাল, তে কালো অইলে আবার আইলো না। লাল তো দেখা যায়। ও, এক কাম কর, কংক্রিট একটু দিয়ে দিলাম মাঝখানো। গাত করে রাখবো। মহা মাছ তলে দেয় না, তো উপরে দেয়। ভিউয়ার্স, আপনারা দেখলা যে উড়ি বিলো মাছ মারার দৃশ্য, শুধু উমরপুরের আওর এটা উড়ি বিল। আপনারা দেখলা যে ইনো মখা মাছ কিলা মারা। সো এখান থেকে আজকে এখন বিদায় নিমুগি। উড়ি বিলো আরো কিছু ভিডিও আছে আপনারার লাগি, ওয়েট করুকা আর চ্যানেল লগে থাকুকা, সাবস্ক্রাইব করবা। সাবস্ক্রাইব করলে উড়ি বিলোর মাছ মারা আপনারা দেখতে পারবা। আশা করি আপনারা সব সাবস্ক্রাইব করবা, মিস করতা না। সো লগে থাকুকা, আপাতত এখান থেকে বিদায় নিয়ে অন্য খানো যাইরাম উড়ি বিলোর বড় বড় মাছ দেখানিতে আপনারারে। সো লগে থাকুকা, বাই বাই।